자신을 믿는 것은 가장 중요한 첫걸음입니다. 자신의 직관과 내면의 목소리를 신뢰하세요. 자신의 생각을 표현하는 것이 중요합니다. 다른 사람의 의견에 휘둘리지 말고 자신의 목소리를 내세요. 다른 사람의 성공을 부러워하지 마세요. 다른 사람의 성공을 부러워하기보다는 자신만의 길을 찾고 그 길을 따라가세요. 자기 신뢰가 가장 중요한 성공의 열쇠입니다. 다른 사람의 기대에 맞추지 마세요. 다른 사람의 기대에 맞추지 말고 자신의 기대에 부응해 자신이 원하는 삶을 살아가세요. 용기를 내어 자신의 길을 가라. 자신의 길을 가는 것은 용기가 필요합니다. 다른 사람의 시선에 흔들리지 말고 자신이 믿는 길을 걸어가세요. 진정한 행복은 자기 자신에게서 온다. 행복은 외부에서 오는 것이 아니라 우리 자신의 내면에서 오는 것입니다. 자기 신뢰와 자기 사랑이 진정한 행복을 가져다 줍니다. 자신에게 충실한다는 것은 다른 사람의 기대에 맞추기보다는 자신의 가치와 신념에 따라 살아가는 것입니다. 위대한 것은 다른 사람들과 다를 용기를 가지는 것입니다. 자신만의 길을 걸어가세요.